ॐ नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेषु नित्यं भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती उत्तमश्लोके भक्तिर्भवति। हरे कृष्ण। भक्ति भवति नैष्ठी। హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ. సో ఈరోజు నిత్యం భాగవత సేవయలో శ్రీమద్ భాగవతము 4వ స్కందము 10వ అధ్యాయము ధ్రువుడు యక్షులతో యుద్ధం చేయుట అనేటువంటి అధ్యాయంలోని 24 నుండి 28 వరకు శ్లోకాలను మనము ఈరోజు చూద్దాము. హరే కృష్ణ. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 10వ అధ్యాయము 24వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. వవృషు రుధిరౌఘాసుక్ వవృషు రుధిరౌఘాసుక్. వవృషు రుధిరౌఘాసృక్. వవృషు రుధిరౌఘాసుక్. వవృషు రుధిరౌఘాసృక్. వవృషు రుధిరౌఘాసుక్. పూయ విన్మూత్రమేధసః. పూయ విన్మూత్రమేధసః. పూయ విన్మూత్రమేధసః. పూయ విన్మూత్రమేధసః. పూయ విన్మూత్రమేధసః. నిపేతుర్గగనాదస్య. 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 కబంధాన్యగ్రతో నఘ. కబంధాన్యగ్రతో నఘ.
కబంధాన్యగ్రతో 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 నఘ నఘ వౌరుషోరుధిరౌఘాసృక్ పూయ విన్మూత్రమేధసః వివృషోరుధిరౌఘాసృక్ పూయ విన్మూత్రమేధసః నిపేతుర్గగనాదస్య కబంధాన్యగ్రతో నఘ నిపేతుర్గగనాదస్య కబంధాన్యగ్రతో నఘ వౌరుషోరుధిరౌఘాసృక్ పూయ విన్మూత్రమేధసః నిపేతుర్గగనాదస్య కబంధాన్యగ్రతో నఘ హరే కృష్ణ. భారతి మాతాజీ, నీరజ మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామం. బభ్రుగూరుధిరౌఘాశ్రుపోయ విన్మూత్రమేధసః నిపేతుర్గగనాదస్య కబంధాన్యగ్రతో నఘ. ధన్యవాదాలు ప్రభు. హరే కృష్ణ ప్రభుజీ, వవృషోరుధిరౌఘాసృక్ పూయ విన్మూత్రమేధసః నిపేతుర్గగనాదస్య కబంధాన్యగ్రతో నఘ. హరే కృష్ణ. బాల సరస్వతి మాతాజీ, యశోద మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. పౌరుషారుధిరాఘాశ్రుమూత్రమేధసః నిపేతద్గగనాదస్య కబంధాన్యగ్రతో నఘ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. పౌరుషోరుధిరౌఘాశ్రుక్ పూయ విన్మూత్రమేధసః నిపేతుర్గగనాదస్య కబంధాన్యగ్రతో నఘ. హరే హరే కృష్ణ. కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము చూద్దాం. హరే కృష్ణ. వవృషుః కురిసినవి, రుధిర రక్తము యొక్క, ఓఘ వెల్లువ, అశ్రుక్ శ్లేష్మము, పూయ చీము, విట్ మలము, మూత్రము, మేధసః మేధస్సు, నిపేతుః కింద పడనారంభించెను, గగనాత్ ఆకాశము నుండి, అస్య ధ్రువుని, కబద్ధాన్ని మొండెములు, అగ్రతః ఎదుట,
ఎదుట అనగా అనగా ఓ పాపరహితుడవగు విదురా. ఓ పాపరహితుడవగు విదురా. హరే కృష్ణ. భావం బై శ్రీల ప్రభుపాదుల వారు. ఓ పాపరహితుడవగు విదురా, ఓ పాపరహితుడవగు విదురా. ఆ వర్షమునందు వర్షమునందు రక్తము, రక్తము, శ్లేష్మము, క్లేశము, చీము, చీము, మలము, మలము, మూత్రము, మూత్రము, మేధస్సు వంటివి ధ్రువుని ఎదుట కురియసాగెను. తలలు లేని మొండెములు ఆకాశము నుండి కింద పడినవి. ఆకాశము నుండి కింద పడినవి. కృష్ణ శ్రీమద్ భాగవతము 4వ స్కందము 10వ అధ్యాయము 25వ శ్లోకము. హరే కృష్ణ. తత కే దృశ్యత గిరి తత కే దృశ్యత గిరి తత కే దృశ్యత గిరి నిపేతు సర్వతో దిశం నిపేతు సర్వతో దిశం నిపేతు సర్వతో దిశం గదా పరిగణి స్త్రింషా గదా పరిగణి స్త్రింషా గదా పరిగణి స్త్రింషా ముసలా సాష్మవర్షిణః ముసలా సాష్మవర్షిణః ముసలా సాష్మవర్షిణః తకే దృశ్యత గిరిః నిపేతు సర్వతో దిశం తకే దృశ్యత గిరిః నిపేతు సర్వతో దిశం గదా పరిగణి స్త్రింషా ముసలా సాష్మవర్షిణః పరిగణి స్త్రింషా ముసలా సాష్మవర్షిణః తకే దృశ్యత గిరిః నిపేతు సర్వతో దిశం గదా పరిగణి స్త్రింషా ముసలా సాష్మవర్షిణః సర్వతో దిశం విశాలవతి మాతాజీ, భక్తవత్సల మురారిదాస్ ప్రభు. हरे कृष्ण प्रभु जी। तत के दृश्यत गिरि निपेतु सर्वतो दिशं
గదా పరిఘనిస్త్రింశ ముసలాసాస్మ వర్షిణః. హరే కృష్ణ. దండం. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. తతః పేదృసత్పగిరిః నిపేతు సర్వతో దిశం గదా పరిగణిస్త్రింశ ముసలాసాస్మ వర్షిణః. హరే కృష్ణ. సుందబాయి మాతాజీ, నిర్మలా మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. తతఃకే దృశ్యత గిరిః నిపేతు సర్వతో దిశం గదా పరిగణితిం చ ముసలాసాస్మ వర్షిణః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. తతః కే దృశ్యత గిరిర్నిపేతు సర్వతో దిశం గదా పరిగణిస్త్రింశ ముసలాః సాస్మ వర్షిణః. హరే కృష్ణ. హరే కృష్ణ. శ్లోకంలో ఉన్న పదాలు, అర్థాలు, అలాగే భావం చూద్దాము. హరే కృష్ణ. తతః తతః పిదప పిదప కే కే ఆకాశమునందు ఆకాశమునందు అదృశ్యత అదృశ్యత గోచరించెను గోచరించెను గిరిహి గిరిహి పర్వతమొకటి పర్వతమొకటి నిపేతుః నిపేతుః కురిసినది కురిసినది సర్వత దిశం అన్ని దిక్కుల నుండి అన్ని దిక్కుల నుండి గదా గదలు గదలు పరిగా పరిగలు విస్త్రింశ ఖడ్గములు ముసలాహ ముసలములు త అశ్మ పెద్దరాళ్ళు వర్షిణః వచ్చి పడినవి. హరే కృష్ణ. భావము. పిదప పెద్ద పర్వతం ఒకటి ఆకాశమునందు గోచరించెను. అన్ని వైపుల నుండి రాళ్ల వర్షము కురిసినది. దానితో పాటు బల్లెములు, గదలు, ఖడ్గములు, ముసలములు, పెద్ద రాళ్ళు వచ్చి పడినవి. శ్రీ కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 10వ అధ్యాయము 26వ శ్లోకము. అహయోషనిన శ్వాసాః అహయోషనిని శ్వాసాః అహయోషని నిశ్వాసాః అహయోషని నిశ్వాసాః వమంతో వృషాక్షిభిః వమంతోగ్నిం వృషాక్షిభిః వమంతోగ్నిం వృషాక్షిభిః అభ్యదావన్ గజామత్తాః అభ్యతావన్ గజామత్తాః
గజామత్తాః అభ్యధావన్ గజామత్తాః అభ్యధావన్ సింహవ్యాఘ్రాచయూతశః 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 అహయోషని నిశ్వాసాః వమంతోగ్నిం వృషాక్షిభిః అహయోషని నిశ్వాసా వమంతోగ్నిం వృషాక్షిభిః అభ్యతావన్ గజామత్తాః సింహవ్యాఘ్రాచయూతశః అభ్యధావన్ అభ్యతావన్ గజామత్తాః సింహవ్యాఘ్రాచయూతశః అహయోషని నిశ్వాసా వమంతోగ్నిం వృషాక్షిభిః అభ్యతావన్ గజామత్తాః సింహవ్యాఘ్రాచయూతశః గిరిజా మాతాజీ రామకృష్ణ శాస్త్రి ప్రభు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. అహయోషని నిశ్వాసవమంతోగ్నిం వృషాక్షిభిః అభ్యధావన్ గజామత్తాః సింహవ్యాఘ్రాచయూతశః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రణామాలు ప్రభుజీ. అహయోషని నిశ్వాసాః వమంతోగ్నిం వృషాక్షిభిః అభ్యధావన్ గజామత్తాః సింహవ్యాఘ్రాశ్చయూతశః. హరే కృష్ణ. చాముండేశ్వరి మాతాజీ, కోటేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభు. మాతాజీ. అహయోషని నిశ్వాసాః వమంతోగ్నిం వృషాక్షిభిః అభ్యధావన్ గజామత్తాః సింహవ్యాఘ్రాశ్చయూతశః. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. అహయోషని నిశ్వాస వమంతోగ్ని వృషాక్షిభిః అభ్యధావన్ గజామత్తాః సింహవ్యాఘ్రశ్చ యూతశః. హరే కృష్ణ. శ్లోకంలో ఉన్నటువంటి పదాల అర్థాలు, భావము. హరే కృష్ణ. అభ్యధావన్ గజ అహయః సర్పములు, శని, పిడుగులు, నిశ్వాసాః బుసకొట్టుచు, వమంతః క్రక్కుచు, అగ్నిం నిప్పులు, వృష అక్షిభిః క్రోధ నయనములతో, అభ్యతావన్ ముందుకు వచ్చినవి, గజాః ఏనుగులు,
ఏనుగులు మత్తాహ మదించిన సింహ సింహములు వ్యాఘ్రాహ పులులు చ కూడా యూతశః గుంపులుగా మత్త గజములు సింహములు పులుల గుంపులతో పాటుగా క్రోధ నయనములు కలిగిన పెద్ద సర్పములు నిప్పులు గ్రక్కుచు తనను మృంగవచ్చుంటను కూడా ధ్రువుడుగాంచెను. శ్రీ కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 10వ అధ్యాయము 27వ శ్లోకము. హరే కృష్ణ. సముద్ర ఊర్మిభిర్భీమః సముద్ర ఊర్మిభిర్భీమః సముద్ర ఊర్మిభీమః సముద్ర ఊర్మిభిర్భీమః ప్లావయన్ సర్వతో భువం ప్లావయన్ సర్వతో భువం ప్లావయన్ సర్వతో భువం ఆససాద మహాహ్రాదః ఆససాద మహాహ్రాదః ఆససాద మహాహ్రాదః కల్పాంత ఇవ భీషణః కల్పాంత ఇవ భీషణః కల్పాంత ఇవ భీషణః సముద్ర ఊర్మిభిర్భీమః ప్లావయన్ సర్వతో భువం సముద్ర ఊర్మిభిర్భీమః ప్లావయన్ సర్వతో భువం ఆససాద మహాహ్రాదః కల్పాంత ఇవ భీషణః ఆససాద మహాహ్రాదః కల్పాంత ఇవ భీషణః సముద్ర ఊర్మిభిర్భీమః ప్లావయన్ సర్వతో భువం ఆససాద మహాహ్రాదః కల్పాంత ఇవ భీషణః
సముద్ర శ్రీనివాస సేవిక మాతాజీ సుబ్బారావు ప్రభు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. సముద్ర ఊర్మి బీర్భిమః ప్లావయన్ సర్వతో భువం ఆససాద మహాహ్రాదః కల్పాంత ఇవ భీషణః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ హరే కృష్ణ. సముద్ర ఊర్మి భీమః ప్లావయన్ సర్వతో భువం ఆససాద మహాహ్రాద కల్పాంత ఇవ భీషణః. హరే కృష్ణ. మాధవి నీలప్ మాతాజీ, వెంకట నరసింహదాస ప్రభు. హరే కృష్ణ ప్రభు. సముద్ర ఊర్మిభిర్భీమః ప్లావయన్ సర్వతో భువన్ ఆససాద మహాహ్రాదః కల్పాంత ఇవ భీషణః. హరే కృష్ణ. వెంకట నరసింహదాస ప్రభు. హరే కృష్ణ. శశికళ మాతాజీ. హరే కృష్ణ ప్రభుజీ. సముద్ర ఊర్మి భీమః ప్లావయన్ సర్వతో భువం ఆససాద మహాహ్రాదః కల్పాంత ఇవ భీషణః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్న పదాల అర్థాలు, భావం. సముద్రః సముద్రః సముద్రము, సముద్రము ఊర్మిభిః తరంగములతో, భీమః భీకరమగు, ప్లావయన్ ముంచెత్తుచు, సర్వతః అన్ని దిక్కులా, భువం భూమిని, ఆససాద ముందుకు వచ్చెను, మహాహ్రాదః భీషణ ధ్వని చేయుచు, కల్ప అంతే కల్పాంతము నాటి, ఇవ వలే, భీషణః భయంకరముగా. పిమ్మట ప్రపంచ ప్రళయ సమయమా అన్నట్లు ఉత్తుంగ తరంగములతో భీకరమగు సముద్రము భీషణముగా గర్జించుచు అతని ఎదుటకు వచ్చెను. కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 10వ అధ్యాయము 28వ శ్లోకము. ఏవం విధాన్యనేకాని ఏవం విధాన్యనేకాని ఏవం విధాన్యనేకాని త్రాసనాన్యమనస్వినాం త్రాసనాన్యమనస్వినాం త్రాసనాన్యమనసినాం ససృజుస్తిగ్మగంతయా
ససృజుస్తిగ్మగతయా సజృషుస్తిగ్మగతయా ఆసుర్యా మాయయాసురాః ఆసుర్యా మాయయాసురాః ఆసుర్యా మాయయాసురాః ఏవం విధాన్యనేకాని త్రాసనాన్యమనస్వినాం ఏవం విధాన్యనేకాని త్రాసనాన్యమనస్వినాం ససృజుస్తిగ్మగతయ ఆసుర్యా మాయయాసురాః ససృజుస్తిగ్మగతయ ఆసుర్యా మాయయాసురాః ఏవం విధాన్యనేకాని త్రాసనాన్యమనస్వినాం ససృజుస్తిగ్మగతయ ఆసుర్యా మాయయాసురాః హరే కృష్ణ. సిహెచ్ లక్ష్మీ మాతాజీ, రాజమణి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఏవం విధన్యనేకాని త్రాసనాన్యమనసాం ససృజుస్తిగ్మగతయా ఆసుర్యమాయయాసురాః. హరే కృష్ణ ప్రభుజీ. ఏవం విధాన్యనేకాని త్రాసనాన్యమనస్వినాం ససృజుస్తిగ్మగతయా ఆసుర్యా మాయయాసురాః. హరే కృష్ణ ప్రభుజీ. నమస్కారం. రాజేశ్వరి మాతాజీ, బాపిరెడ్డి ప్రభు. హరే కృష్ణ ప్రభుజీ. ఏవం విధాన్యనేకాని త్రాసనాన్యమనస్వినాం ససృజుస్తిగ్మగతయా ఆసుర్యా మాయయాసురాః. హరే కృష్ణ రామకృష్ణ. ఓకే ప్రభు చదువు. ఏవం విధాన్యనేకాని త్రాసనాన్యమనస్వినాం ససృజుస్తిగ్మగతయా ఆసుర్యా మాయయాసురః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. భవానీ మాతాజీ, లక్ష్మీ వైఎస్ లక్ష్మీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. ఏవం విధాన్యనేకాని త్రాసనాన్యమనస్వినాం ససృజుస్తిగ్మగతయా ఆసుర్యా మాయయాసురాః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. ఏవం విధాన్యనేకాని త్రాసనాన్యమనస్వినాం ససృజుస్తిగ్మగతయా ఆసుర్యా మాయయాసురాః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సరళ మాతాజీ, రామకృష్ణ ప్రభు. హరే కృష్ణ. ఏవం విధాన్యనేకాని త్రాసనాన్యమనస్వినాం ససృజుస్తిగ్మగతయా ఆసుర్యా మాయయాసురాః. హరే కృష్ణ ప్రభుజీ. ఏవం విధాన్యనేకాని త్రాసనాన్యమనస్వినాం ససృజుస్తిగ్మగతయా ఆసుర్యా మాయయాసురాః. హరే కృష్ణ. హరే కృష్ణ.
శ్లోకంలో పదాల యొక్క అర్థాలు. ఏవం విధాని, ఏవం విధాని ఏవం విధాని విధాని ఇటువంటి ఉత్పాతములను, ఇటువంటి ఉత్పత్తములను అనేకాని అనేకాని పలు విధములగు పలు విధములకు శాసనాని త్రాసనాని భయంకరమైన భయంకరమైన అమనస్వినాం అవివేకులకు అవివేకులకు ససృజుః ససృజుః వారు సృష్టించిరి వారు సృష్టించిరి తిగ్మగతయః దిగ్వగతయః క్రూరులగు ఆసుర్య ఆసురీ సంభవమగు మాయయా మాయచే అసురాహ అసురులు. హరే కృష్ణ. భావం. యక్షులు స్వభావరీత్యా అతి క్రూరులు. తమ ఆసురీ మాయచే వారు వివేకహీనుని భయపెట్టగల పెక్కు వింతలను సృష్టించగలరు. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈ అధ్యాయంలో ధ్రువుడు యక్షులతో చేసేటువంటి యుద్ధం గురించి చూస్తూ ఉన్నటువంటిది. ఈ క్రమంలోనే ఇక్కడ మనం చూస్తూ ఉన్నటువంటి ఇక్కడ యుద్ధ విషయంలో ధ్రువుడు విజృంభించి బాణాల చేత వారిపైన దాడి చేస్తూ ఉన్నటువంటి సందర్భంలో యుద్ధంలో మరణించగా మిగిలిపోయినటువంటి యక్ష మహావీరులందరి కూడా సింహం చేత ఓడిపోయినటువంటి ఏనుగుల వలె పారిపోవడం చూసినటువంటి సంఘటన. సో అతనికి ఇక తనను సరిగా ఎదుర్కోగలిగేటువంటి ఒక శత్రువీరుడు కూడా, అతనికి మానవ శ్రేష్ఠుడికి సమానమైనటువంటి వాడు ఎవడు కూడా, అంటే ఆ ధ్రువుడికి సమానమై అంటే అక్కడ యుద్ధం చేయడానికి ఎవడూ కూడా ఎదురుగా కనిపించినట్టు లేదు. సో ఆ విధంగా వాళ్ళు పారిపోతుంటే ఆ అలకాపురిని చేరుకోవాలి అనేటువంటి కోరిక ఉన్నప్పటికీ కూడా మరి యక్షులు ఏ విధమైనటువంటి పన్నాగాలు పన్నుతారో తెలుసుకోజేయలేరు. కాబట్టి మనసులో ఆ విధంగా భావించి తన రథసారథితో ఆ సంశయాలను గూర్చి సంభాషిస్తూ ఉన్నటువంటి సందర్భంలోనే సముద్రము ఉన్నట్లుగా భీకరంగా శబ్దాన్ని ఇచ్చి ఉండము. అలాగే ఆకాశము నుండి ధూళితో నిండిన ప్రచండమైన వాయువు అన్ని దిక్కుల నుండి తనను సమీపిస్తూ ఉన్నట్లు అతడు గాంచాడు. అదే క్షణంలో ఆకాశమంతా దట్టమైనటువంటి మేఘములతో నిండి తీవ్రమైనటువంటి మేఘ గర్జన కూడా అతనికి వినవచ్చినటువంటిది. మెరుపులు మెరియుచు వర్షము కురియసాగినది అంటూ చూశాం.
సో ఆ వర్షము ఏ విధంగా ఉన్నదో చెప్తూ ఉన్నారు, ఇంకా అక్కడ వర్ణిస్తూ ఉన్నారు మైత్రేయ ముని విదురుడితో. అందుకే ఆయన అంటున్నాడు, వవృషురుదిరౌగాశ్రుపూయ విన్మూత్రమేధసః నిపేతుర్గగనాదస్య కబ్ధన్యాగ్రతో నగః. సో ఓ అనగా ఓ పాపరహితుడవైన ఓ పుణ్య విదురా, ఆ వర్షమునందు రక్తము, శేష్మము, చీము, మలము, మూత్రము, ఇక్కడ మేధస్సు అన్నారు కానీ సాధారణంగా వాటితో పాటు మనకి ఆ క్రొవ్వు లాంటివి అని చెప్పొచ్చు దాన్ని. సో క్రొవ్వు, మేధస్సు వంటి వి ధ్రువుని ఎదుట కురియసాగింది, వర్షం అలా కురియసాగింది అని చెప్తూ ఉన్నటువంటిది. అలాగే వాటితో పాటుగా ఆ రక్తము, శ్లేషము, శీము, మలము, మూత్రము, క్రొవ్వులు, మేధస్సు, వీటితో పాటుగా తలలు లేని ముండాలు కూడా ఆకాశం నుండి కింద పడుతూ భయంకరమైనటువంటి వాతావరణాన్ని సృష్టించి అవి అక్కడ కింద పడుతూ ఉన్నాయట. అదే సమయంలో అలా వర్షం కురుస్తూ ఉంటే ఒక పెద్ద పర్వతం ఒకటి ఆకాశంలో కనిపించింది అని చెప్తున్నారు. అలా అన్ని వైపుల నుండి తనకు చుట్టూ కూడా అన్ని వైపుల నుండి రాళ్ల వర్షంతో కురిచిందట. దానితో పాటుగా అన్ని దిక్కుల వైపుల నుండి బల్యాలు, గదలు, ఖడ్గాలు, ముసలములు, పెద్ద పెద్ద రాళ్ళు వచ్చి తన చుట్టూ పడుతూ భీకరమైనటువంటి వాతావరణాన్ని సృష్టించింది అంటూ చెప్పబడుతూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, అహయోషని నిశ్వాసాః వమంతోగ్నిం వృషాక్షిభిః అభ్యతావన్ గజామత్తాః సింహ వ్యాఘ్రాచయూతశః. సో ఇక్కడ ఆయనకి ఆకాశం నుండి ఏది పెద్ద పెద్ద పర్వతం కనిపించి దాని నుండి అన్ని వైపుల రాళ్ళు, బల్యాలు, గదలు, ఖడ్గాలు, ముసలములు కురుస్తూ ఉన్నట్లుగా ఇక పేద పేద సర్పాలు బుస కొడుతూ ఉన్నటువంటివి, అలాగే మత్తగజములు, సింహములు, పులులు గుంపులతో పాటుగా ఇక క్రోధము నయనాలను కలిగినటువంటి, బాగా ఎర్రబడినటువంటి కళ్ళను, అక్షలను కలిగినటువంటి, అందుకే ఇక్కడ చెప్తున్నటువంటి రుషాక్షిభిహి, అక్షభిహి అంటే ఇక్కడ నయనాలు, అక్షి కదా. సో రుష అంటే ఎర్రని క్రోధము నయనాలతో ఉన్నటువంటి పాముల గుంపులు, అంటే మదించినటువంటి ఏనుగులు, సింహాల గుంపులు, అలాగే పులుల గుంపులు, వాటితో పాటుగా క్రోధ నయనములో కలిగినటువంటి పెద్ద పెద్ద సర్పములు, పాములు నిప్పులు గక్కుచు తనను మృంగున వచ్చుటను కూడా ఆ ధ్రువుడు చూశాడు అని చెప్తూ ఉన్నట్టు. ఆ విధమైనటువంటి భయంకరమైనటువంటి వాతావరణాన్ని అక్కడ జరుగుతూ ఉన్నటువంటిది. ఇంకా చెప్తున్నాడు, సముద్ర ఊర్మి భీమః ప్లావయన్ సర్వతో భువం ఆససాద మహాహ్రాదః కల్పాంత ఇవ భీషణః. సో ఇక్కడ ఆ వాతావరణం ఎలా ఉంది అంటే ఇక్కడ చెప్తున్నారు, కల్పాంత ఇవ భీషణః. కల్పము ఆ సముద్ర ప్రపంచమంతా కూడా ప్రళయం వచ్చి చరిపోతూ ఉందా, మునిగిపోతుందా అనే విధంగా ఆ సముద్ర ఊర్మిభి భీమః. తదుపరి అక్కడ అలా వస్తూ ఉన్నటువంటి ఆ సందర్భంలో దాంతో పాటుగానే అక్కడ అతను ఇంకా చూసినటువంటిది ఏంటంటే ప్రపంచ ప్రళయ సమయమా అన్నట్లుగా, అంటే ఈ ప్రళయం వచ్చి ప్రపంచమంతా మునిగిపోతుందా అని అనుకునేటట్లుగా ఉత్తుంగ తరంగములతో, పెద్దమైనటువంటి భీకరమైనటువంటి తరంగాలతో ఇక్కడ ఊర్మిభి భీమః, భీకరమైనటువంటి భయంకరమైనటువంటి పెద్ద తరంగాలతో ఈ భూమినంతా కూడా ముంచెత్తుతుందా ప్రళయ సమయంలో అన్నట్లుగా భీకరంగా ఆ సముద్రము గర్జిస్తూ అతని ఎదుటకు సముద్రం వస్తూ ఉన్నట్లుగా అతడు చూశాడు అని చెప్తున్నారు.
ఏవం విధాన్యనేకాని త్రాసనాన్యమనస్వినాం ససృజు స్థిగ్మగతయ ఆసుర్యామాయయాసురాః. సో ఇక్కడ చెప్పబడుతుంది మాయయ ఆసురాః అంటే ఇదంతా కూడా ఎలా ఉంది అంటే చెప్తున్నారు. సో ఇటువంటి ఉత్పాదాలు జరుగుతూ ఉన్నటువంటి ఈ భీకరమైనటువంటి వాతావరణం ఇదంతా కూడా ఎలా ఉంది అంటే ఇక్కడ అసురులు కనుక ఎలాగైతే సృష్టించగలుగుతారో, ఎందుకంటే ఇక్కడ చెప్తున్నటువంటి ఈ యక్షులు స్వభావరీత్యా వాళ్ళు క్రూరులు ఇక్కడ చెప్పబడుతున్నటువంటి ససృజు స్థిగ్మగతయ. సో ఇక్కడ తిగ్మగతయ అంటే క్రూరులు, అతి క్రూరులు అని చెప్తున్నారు. అంటే ఇక్కడ ఈ యక్షులు స్వభావరీత్యా, ఎందుకంటే యక్ష రాక్షసులు దాదాపుగా ఒకే గ్రూప్కి చెందినటువంటి వాళ్ళు కనుక ఈ రాక్షసులు అసురుల మాదిరిగా ఈ యక్షులు కూడా వారి యొక్క స్వభావము అతి క్రూరమైనటువంటి స్వభావము అని చెప్తున్నారు. సో ఎలాగైతే అసురులు సృష్టించే విధంగా వారి యొక్క ఆసురీ మాయ చేత, అసుర మాయ చేత వారు వివేకహీనులైనటువంటి, వివేకం లేనటువంటి వాళ్ళకి భయపడే విధంగా, ఎందుకంటే వాటిని చూడగానే ఏంది ఇదంతా అని భయపడి, వివేకం అంటే సరైనటువంటి అవగాహన లేకపోతే ఇది యక్షులు సృష్టించిన మాయ అనేటువంటి ఒక భావన లేకుండా ఉండేటువంటి ఆ వివేకహీనులను భయపెట్టగలిగేటువంటి వాళ్ళు అనేకమైనటువంటి వింతలను సృష్టించగలుగుతారు ఇక్కడ యక్షులు అని చెప్తున్నారు. ఎందుకంటే వాళ్ళు స్వభావరీత్యా అతి క్రూరులు, ఆసురీ భావాలను కలిగి ఉన్నటువంటి వాళ్ళు. మనం భగవద్గీతలో చదువుతాం ఆసురీ స్వభావాలు, దైవీ ఆసురీ స్వభావాలు చదువుతాం. సో అసురీ స్వభావాలు కలిగిన వాళ్ళు ఈ సృష్టి వినాశనానికి దోహదపడే విధంగా ఉండేటువంటిది. సో కనుక వాళ్ళ యొక్క చర్యలన్నీ కూడా అతి క్రూరంగా ఉండేటువంటి. సో ఇక్కడ యక్షులు కూడా స్వభావరీత్యా అతి క్రూరులైనటువంటి కారణంగానే వారు వారి యొక్క ఆసురీ మాయ చేత ఒక వివేకహీనులైనటువంటి వాళ్ళని భయపెట్టగలిగేటువంటి అనేకమైనటువంటి వింతలను వారు సృష్టించగలరు అని చెప్తున్నారు. సో ఈ విధంగా ఆసురీ భావాలు కలిగినటువంటి యక్షులు సృష్టించినటువంటి వింతలను, అనేకమైనటువంటి వింతలు, ఏనుగుల గుంపు, సింహాల గుంపు, మరి పులుల గుంపులు, పెద్ద సర్పాల యొక్క క్రోధాలతో సర్పాలు వస్తూ ఉన్నట్లు, నిప్పులు గక్కుతూ వస్తూ ఉన్నటువంటి సర్పాలు, పైనుండి ఆకాశంలో ఒక పెద్ద పర్వతం నుండి రాళ్ళు, బాణాలు, అన్ని వివిధ రకాలైనటువంటివి అన్ని కురుస్తూ, మరి సముద్రము మీదికొచ్చి పడుతూ ఉన్నట్లుగా ఆకాశం నుండి వివిధ రకాలైనటువంటి భయంకరం, ఇవన్నీ కూడా మనము రామాయణంలో కూడా చూస్తాం. వాళ్ళు విశ్వామిత్రుడు యజ్ఞం చేస్తూ ఉన్నటువంటి సందర్భంలో రాక్షసులు కురిపించేటువంటి. సో ఈ విధంగా ఈ యక్షులు కూడా రాక్షసుల మాదిరిగా క్రూర స్వభావాన్ని కలిగి ఆ విధమైనటువంటి వాతావరణాన్ని, భయంకరమైనటువంటి వాతావరణాన్ని వాళ్ళు ఇక్కడ సృష్టించారు అనేటువంటిది మనము చూస్తూ ఉన్నటువంటిది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ. ప్రభుజీ